뭐 어딘지는 모르지만 누드 비치 호텔이 있었네. 그러니까 이게 옷을 싹 벗고 이제 이렇게 있는 그런 호텔이. 그래갖고 이제 거기에가 옆에가 해변가가 있는데 전부 다 여자고 남자고 할 것 없이 다 벗고 다녀. 다 벗고. 어머 재밌겠어? 다 벗고 다니는데 거기에서 경합이 열어졌어. 무슨 경합이냐? 무슨 대회가 열어졌는데 무슨 대회냐? 여자들이 다 똑같이 생겼잖아요. 네? 이제 얼굴까지 다 보이면은 이제 알겠는데 위에를 싹 가려보면 가가 가잖아. 그래서 무슨 경합이냐면 여자들을 위에는 싹 가려보고 밑에만 이러고 다 세워놓고 남편들 보고 자기 와이프를 찾아내는 사람에게 선물을 주겠다 이런 거야. 어머 못 찾아? 아이고 그런데 세상에 여자들이 다 얼굴을 가리고 서 있고 남자들이 다 이렇게 갔는데 그 대회 망했어. 남자들이 다 찾아온 거야. 어떻게 찾았냐면 이상하게 다른 여자들한테 가면은 쓰는데 마음 앞에 가면 죽어버려. 그래서